안녕하세요. 오늘 동작은 스파인 트위스트 동작으로 우리 척추를 분절이 일어날 건데요. 앞쪽이 아니고 우리 가슴을 회전하면서 흉추를 유연하게 해주는 동작 들어가 볼게요. 그러면서 우리 옆구리 살도 정리해주는 동작이에요. 자, 매트를 바라본 상태에서 두 다리 매트 안으로 발끝은 포인해서 두 다리 맨 처음에 넓게 발을 밟고 진행을 해볼게요. 자, 양손은 다시 매트를 짚어서 허리를 반듯하게 펴내고 그대로 양손을 우리 양옆으로 쭉 뻗어낼 거예요. 자, 이때 손이 너무 뒤로 가면은 어깨가 긴장할 수가 있어요. 그렇기 때문에 살짝 시선에서 어른머리 정도로 살짝 15도 앞쪽에다가 둘 거예요. 더 가능하면 35도까지 가능하세요. 자, 마시면서 허리가 길어졌다가 내쉬는 호흡에 가슴이 회전하듯이 천천히 돌아갈 거예요. 그러면서 시선은 뒤에 있는 손끝까지 멀리 바라볼까요? 자, 이때 주의할 점이 엉덩이가 떨어지면 안 되고요. 거기서 손만 너무 많이 가도 안 돼요. 가슴이 돌아가면서 목선까지 길게 목분절까지 일어날 때요. 마시면서 천천히 차곡차곡 제자리 돌아왔다가 우리 엉덩이 코어 힘으로 묵직하게 눌러내고 내쉬면서 가슴이 회전. 시선 뒤쪽까지 멀리 바라볼까요? 한 번 더 숨 마시고 허리 길게 천천히 차곡차곡 분절 일어날게요. 마지막 한 번 더 숨 마시고 내쉬면서 더 가슴이 열리고 손 멀리 바라봤으면 다시 N 제자리. 마지막 왼쪽 들어가 볼까요? 숨 마시고 허리 길게 내쉬면서 더 허리가 반듯해졌으면 다시 숨 채웠다가 다시 N 허리 하나씩 돌아올게요. 천천히 손을 내려놓고 다리 앞바 자세로 오늘 수업은 여기까지 진행할게요. 오늘도 감사합니다.